บ สวัสดีครับนางคำผ้าครับ สวัสดีครับ สวัสดีครับ ครับ ตามโค้งสุดท้ายนางคำผ้าได้มื้อนี้ ครับ เป็นจั่งใด ฝันใหม่บ่ ฝันเพิ่มเติมบ่ โอ้ย บ่ฝันเลยครับ บ่ฝันใหม่จักเทื่อ เอ้ย อย่าเขียนไปทั่ว ครับ เนาะ แต่ว่ามีฝันสิได้เป็นตัวเลขเด้งวันนี้เนาะ เนี่ยก็ นางคำผ้ามีฝันสิเป็นตัวเลขอะ ที่ว่าอันหยังเนาะ ว่าไปทางใดก็พ้อแต่เลขตัวเดียวแหม แม่น ไปไสก็พ้อแต่ 25 25 นี่แหละครับ เพราะว่า ไปไสก็ไป หยังก็ เออ นางคำผ้าเคยฝันเห็นตัวเลขตรงไหนมันออกนำนั่นแหม ก็สิว่าแหม ในฝัน ฝันว่าได้เกาะ ในฝันว่า ฝันว่าได้เกาะ ก็ลืมไปอย่างละเด้อ ไปไสก็อีกก็พ้อแต่ 25 25 ไปไสบุ แม่น คลิปนั้นน่ะ จำได้อยู่ ครับ โอ้ จำได้ส่ำนี้เห็นบ่ แม่น เออ ว่าไปไสเห็นแต่เลข 25 คนฮ้องบอก 25 มันจะว่าแหม แม่น ไปไสก็พ้อแต่ 25 25 ก็สิย้ำตัวนี้เนาะ เป็นโค้งสุดท้ายเนาะ ครับ ครับ เพราะว่าจำบ่ถืก จำบ่ผิดว่ามีเลข งวดนี้มีตัวเลขจักเทื่อบุ มันสองเทื่อบ่ เออ กับป้ายทะเบียนรถแหม ป้ายทะเบียนมอไซค์แหม ที่ว่ารถเป็นหยังเกาะ คว่ำบ่ ปิ้นแหม รถหกล้ออีหยังอะ มื้อนั้นฝันแหม เออ หกล้อ แล้วก็ปิ้นไปกับลูก อันนี้ก็ไปกับลูกหมู่บ้านเมื่อก่อนนี่แหม ฝัน ปีโทรมาหาหมอรวยแหม เออ เออ มักตัวนั้นนำบ่ บ่เอาก็บ่เป็นหยัง บ่ อันหกล้อแหม 60 บ่ หรือ 90 เจ้า อัน 60 กับอัน 90 นี่ เออ 60 90 เนาะ แม่น ถือว่ารถหกล้อปิ้นขึ้นฟ้าแหม แม่น เออ เลข ครับ มันหลายตัว เออ มันมานี่เนี่ย 6996 ก็อย่าลืมเด้อ เออ กับอายุลูกชายเนาะ 05 เนาะ ครับ ใช่ เกิด พ.ศ. พ.ศ. 25 2565 65 เอ้ย ไป 2465 ล่ะ ว่าง่ายว่าย้ำสองนี่เนาะ คือฝันแรกที่ว่า 25 25 กับ 60 กับอายุลูกชาย ที่ว่าเลือดเต็มตัวลูกชายแหม ก็เลือดเต็มตัวลูกชายนั่นล่ะ เออ นะครับ ก็ตามนี้เด้อนะครับ สำหรับโค้งสุดท้ายของนางคำผ้าเด้อนะ ขอโทษขออภัยหลาย อาจสิบ่ได้สัมภาษณ์ตัวเพิ่น พอดีหมอรวยมาซอยอาทิตย์อยู่เนาะ ร้อยเอ็ดเนาะ ครับ มาเฮ็ดช่อง ครับ นางคำผ้าก็ย้ำคลิปก่อนหน้านั้นที่ว่า ไปไสก็เห็นแต่ 25 25 คนฮ้องบอก 25 เด้อ 25 เด้อนะครับเนาะ ครับ แล้วก็ โอ้ย ทั้งพี่ก็คิดว่าหลายหลายเด้อ หลายคนอยู่เด้อ หมอรวย มาสัมภาษณ์เด้อ บ่ได้ก็เด้อ ครับ แล้วก็มีฝันว่าหกล้อคว่ำปิ้นเนาะ ยกขาล้อขึ้นฟ้าเนาะ เออ เขาก็ตี 60 90 เนาะ แล้วก็เลือดได้เต็มตัวน้องปอนแม่นบ่ ในฝัน แม่น เออ น้องปอนเนี่ยอายุ 5 ขวบ บ่ 4 ขวบ 5 ขวบไป 4 เข้าอีก เข้า 5 ขวบ โอ้ ตรงนี้ 04 นำเลยเนาะ กะแล้วแต่ตีเอาแล้วบาดนี้นี่ เออ เอาสิ แม่นอยู่ มันต้อง 04 นำแม่น ลืมตัวละ ง่าย 4 ย่าง 5 ซะไป ครับ เออ แต่ว่า พ.ศ. เกิดวันนั้น 2565 นะครับ เอาให้โชคให้หมานนำนางคำผ้าสายด่วนเด้อนะครับ มั่นใจแฮงมัน 2560 นี่ล่ะ กับอายุน้องปอนที่เลือดเต็มตัวเนาะ 05 04 ให้โชคให้หมานสู่ผู้ทุกคน ขอบคุณหลายๆ ที่แบ่งปันแนวทางเด้อนะครับ นางคำผ้าสายด่วน ครับ เอา สวัสดีครับ ครับ ครับ